আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। 16ওয়ান দেশর মাঝে জাতিসংঘ সামনে দুর্ভিক্ষ রাট অইবো দে ইয়ানর সতর্ক গইজ্জে। জাতিসংঘর অধীনে দুয়া সংস্থা, উগ্গা অইলদে ফাও আর উগ্গা অইলদে ডাব্লিউএফপি। এই দুই সংস্থায়ে পরিষ্কারভাবে জানাইয়ে দে, অল্প সময়র ভিতরে পৃথিবীর 16ওয়ান দেশর মাঝে দুর্ভিক্ষ রাট চাই যাইবই, যিয়ানর হারনে কোটি কোটি মানুষ অক্কল হতরার দে ভয়াবহতার অবস্থার মাঝে ফরি যাইবই, মরণর হাছাহাছি অই যাইবই। দুই সংস্থায়ে মিলিয়রে hunger hotspot report হইয়েরে উগ্গুয়া রিপোর্ট বাইর গইজ্জে, যিবার মানি অইলদে তীব্র ওয়াইশ্যা তিরাইশ্যা ঝুঁকিপূর্ণ অঞ্চল অক্কল, জাগা অক্কল। এর ভিতরে হইয়ে দে ছওয়ান দেশ বেশাবেশি হতরার দে ভয়াবহ ওয়াইশ্যার সম্মুখীন অইত ফারে। ইন অইলদে সৌদান, ফিলিস্তিন, দক্ষিণ সৌদান, মালি, হাইতি এবং ইয়মন। তারা হইয়ে দে উল্লেখিত দেশ অক্কলর বিভিন্ন সমাজ অক্কলর মাঝে আঁরা তদন্ত গরিয়েরে চাইয়ি দে সমাজ ইন অল্প সময়র ভিতরে দুর্ভিক্ষ, ওয়াইশ্যা তিরাইশ্যা অবস্থার মাঝে ফোঁছিবই। রিপোর্টে আরো বাড়াইয়েরে হইয়ে দে, ইনর সঙ্গে সঙ্গে আরো অনেক দেশ অক্কল খাদ্য নিরাপত্তার মাঝে ঝুঁকিপূর্ণ অবস্থার মাঝে ফোঁছিবই, যে অবস্থা অক্কল মুকলেক দুর্বলভাবে উদ্বেগজনক হইয়েরে ঘোষণা গইজ্জে। দেশ ইন অইলদে Congo, Nigeria, Burma, Somal, Syria, Afghanistan, Burkina Faso, তসাদ, কেনিয়া এবং পরিশেষে বাংলাদেশর বিভিন্ন ক্যাম্প অক্কলর মাঝে থাকেদ্দে রোহিঙ্গা জনগোষ্ঠী অক্কল। ডাব্লিউএফপির নির্বাহী পরিচালিকা মহিলা চিন্দি মাকিনে ঘোষণা গইজ্জে দে, ক্ষুধা অবস্থা, দুর্ভিক্ষ রাট হদ্দে ইয়ান মাইনষর কোয়ালর মাঝে ফরজ গইজ্জা হনো লেইক্কা জিনিস ন। ইয়ানরে হটাইতো চাইলে, দূর গইত্তো চাইলে, মাইনষে চেষ্টা গইল্লে দূর গরি ন ফারিবো দে এরম এক্কান জিনিস ন। দৃঢ় গরি হইয়ে দে আন্তর্জাতিক মহলর হাছে ক্ষুধারে নির্মূল গরিবাল্লাই, ক্ষুধাত্তু বাঁচিবাল্লাই আসবাবপত্র সীমাহীন জ্ঞান অক্কল আছে। কিন্তু আঁরাত্তু এহন হমতি অইয়ে দে রাজনৈতিকভাবে নড়াচড়া ন গরেদ্দে ইয়ান, সম্মিলিতভাবে মানবতারে সামনে রাখিয়েরে হাজ ন গরেদ্দে ইয়ান। এতল্লাই আঁই আন্তর্জাতিক মহলরে আরজ গইজ্জুম দে, অনরাত্তু যত ফারো তাড়াতাড়ি নড়াচড়া গরা ফরিবো। এই দুর্ভিক্ষ ইনর শিকার অদ্দে লক্ষ লক্ষ দুনিয়ার শিশু অক্কল। কিয়ল্লাই অপুষ্টির হারনে, ভালোভাবে খাদ্য তারার হাছে ন ফোঁছার হারনে তারার জান হতরার মাঝে ফোঁছনর সম্ভাবনা আছে। অপুষ্টি অদ্দে অইলে, ভালো খাদ্য তারার হাছে ন ফোঁছদ্দে অইলে হজম শক্তি যিবা আছে ইবা ঠিক ন থাকিবো, বদহজমি হিসাবে পরিণত অই যাইবোই, যে হারনে তারা মৃত্যুর শিকার অইত ফারে। আর তারাত্তু বদহজমির হারনে বিভিন্ন প্রকারের রোগ অক্কল সৃষ্টি অইত ফারে, লাস্টে মৃত্যু পর্যন্ত ফোঁছিত ফারে, এন হইয়েরে সতর্ক গইজ্জে। এই রিপোর্টর মাঝে আরো ঘোষণা গইজ্জে দে, পৃথিবীর বিভিন্ন দেশ অক্কলত এবং জাগা অক্কলর মাঝে ক্ষুধা, দুর্ভিক্ষ রাট অনর মেইন মেইন দিয়ান হারন অইলদে, 1 নম্বর, এক দেশ আরেক দেশ, এক অঞ্চল আরেক অঞ্চল লইয়েরে সংঘাত, লড়াই, যুদ্ধ, মারামারি। দ্বিতীয় নম্বর অইলদে কিছু কিছু এলাকা অক্কলর মাঝে উগ্রপন্থী জঙ্গিয়ানা ফিকিরের দে চিন্তা লইয়েরে কিছু গোষ্ঠী অক্কলে সমাজর মাইনষরে ধক লাগার হারনে। এ হারনে পৃথিবীর 16ওয়ান দেশর মাঝে আন্তর্জাতিক অর্থনৈতিক দুর্বলতা এবং স্থানীয়ভাবে অর্থনৈতিক দুর্বলতা, তার মানি বড় বড় যারা ব্যবসায়ী অক্কল আছে, তারা দেশ ইনত্তু চলি যারগই, ব্যবসা বাণিজ্য ন গরের। এ হারনে দেশ ইন অর্থনৈতিকর মাঝে দুর্বলতাত ফোঁছি গিয়ে। এলাকার মানুষ অক্কল ইন একগুজ্জে অইয়েরে বসবাস গরা ফরের। এরইম্মা জাগা, গ্রাম, মার্কেটর মাঝে নিত্য প্রয়োজনীয় ছোট ছোট জিনিস অক্কলর দাম বাড়ি যারগই দে ইয়ানরেও রিপোর্টর মাঝে উল্লেখ গইজ্জে। এ রিপোর্টর মাঝে আরো কিছু কিছু হারন অক্কল উল্লেখ গইজ্জে দে এডে আছে দে, বিভিন্ন এলাকা অক্কলর মাঝে বেশি ঝড় বৃষ্টি অনর হারনে বন্যা অই গিয়ই, ক্ষেত হল অক্কল নষ্ট অইয়ে। আর কিছু জাগা অক্কলর মাঝে ঝড় ন অনর হারনে মানুষ অক্কলে ক্ষেত হল অক্কল গরি ন ফারের। এরইম্মা বিভিন্ন তুফান বাতাস, ঘূর্ণিঝড় অক্কলর হারনে। সাথে সাথে আন্তর্জাতিক সংস্থা অক্কল, মহল অক্কল, দেশ অক্কল যারা আছে তারা গরিব এলাকা অক্কল ইনর মাঝে সহযোগিতার হাররে হমাই ফেলনর হারনে, এরইম্মা আন্তর্জাতিক বাজেট তহবিল অক্কলরে হমাই ফেলর হারনে সারা দুনিয়ার 16ওয়ান দেশর মাঝে দুর্ভিক্ষ চাই যারগই, ইয়ান হইয়েরে রিপোর্টর মাঝে লেইক্কে। এরইম্মা রিপোর্টর মাঝে জাতিসংঘর আন্ডারে আন্তর্জাতিক ফাওর মহাপরিচালক সু দিনইয়ে ঘোষণা গইজ্জে দে, দুনিয়ার মাঝে ক্ষুধা ওয়াইশ্যা তিরাইশ্যা ইয়ান প্রচার প্রসারিত অই যারগই দে 1 নম্বর হারন আঁরা দেখির দে এক দেশ আরেক দেশ, এক অঞ্চল আরেক অঞ্চল লইয়েরে সংঘাত, সংঘর্ষ, যুদ্ধ। কিন্তু জলবায়ু পরিবর্তন, পরিবেশ অক্কলর দুর্বলতা এবং অর্থনৈতিক অবস্থা স্থির ন থাকন, বারবার পরিবর্তন অন, জিনিস ইনেও ভুকারে ক্ষুধারে বাড়াই দের। যিনর হারনে লক্ষ লক্ষ জনগণ অক্কল নিরাপদে আমনর জাগা ন ফাইয়রে সিনাসিট্টা বসবাস গরা ফরের হইয়রে রিপোর্টর মাঝে উল্লেখ গইজ্যে। জাতিসংঘর অধীনে ফাও এবং ডাব্লিউএফপি এই দুই সংস্থায় আন্তর্জাতিক মহলরে আহ্বান গইজ্যে দে, ক্ষুধা জিনিস ইয়ানরে রুকিবাল্লাই অনরাত্তু দ্রুত গতিতে পদক্ষেপ গ্রহণ গরা ফরিবো। এই দুর্ভিক্ষ অবস্থার মাঝে এ দেশ অক্কল ইন যেন মজবুতির সাথে দাঁড়ি থাইত ফারে, থিয়াই থাইত ফারে, জাগা ইনর মাঝে বাছি বাছিয়রে বিনিয়োগ অক্কল, ব্যবসা বাণিজ্য, খেত, খলা, জনগণে যে হাজ গরি ফারে, হাজ ইনরে বাছি বাছিয়রে তারারে দিয়া ফরিবো। আর সারা পৃথিবীর মাঝে দুর্ভিক্ষ কিয়ল্লা চাই যার গই, হারন অক্কল ইনরে এক্কান এক্কান খুঁজিয়রে ইনরে সমাধান গরিবাল্লাই পথর রাস্তা খুঁজা ফরিবো। যেমন যুদ্ধ, সংঘর্ষ, উগ্রপন্থা, হাজ ইন কিয়ল্লা অদ্দে ন অদ্দে জিনিস ইনরে বন্ধ গরিবাল্লাই চেষ্টা গরা ফরিবো। আরো সতর্ক গইজ্যে দে, যদি আঁরা এই সময়র মাঝে হাজ ইনর বিরুদ্ধে পদক্ষেপ ন লইদ্দে অইলে, আঁরাত্তু কোটি কোটি জনগণ অক্কলরে মৃত্যুর মুখে ঠেলি দিয়া ফরিবো। আঁরা যদি সময় ইয়ানর মাঝে বেশি লেট গরি ফেলাইদ্দে অইলে, এই অবস্থা এদ্দুর মাঝে ফোঁছিবোই দে, যিয়ানরে আঁরা সামনে আইনতে দুই ডবল টিঁয়া দে মেধা অর্থনীতি অক্কল খরচ অইবো। এ হারনে আঁরাত্তু বিপদ আইবার আগে প্রত্যেক জিনিসর পদক্ষেপ গ্রহণ গরা ফরিবো, এন হইয়রে আন্তর্জাতিক মহলরে সতর্ক গইজ্যে।